노래 원동아가씨의 주인공 우리 가수 박성훈님을 박수로 초대하도록 하겠습니다. 박수로 초대하겠습니다. 나와주세요. 자, 앉아 계신 분들은 박수! 여러분 안녕하세요. 안녕하세요. 새가 울면 오시려네. 내 왕국 기고지 계절이 와도 그리워 오지를 않네. 돌아온다니 그 약속을 곁에 세놓고 기적 소리 슬피운 원동역에서 떠나는 기다리는 해갈픈 원동 아가씨. 오시려나 새가 울면 오시려나. 내 왕국 피고 지는 계절이 와도 그리워 오지를 않네. 돌아온다니 곁에 세놓고 기적 소리 슬피운 원동역에서 떠나는 기다리는 해갈픈 원동 아가씨. 기다리는 해갈픈 원동 아가씨. 여러분 대단히 반갑습니다. 자, 오늘 우리 원동의 미나리 축제에 찾아주신 많은 분들께 다시 한번 감사하다는 말씀을 드리고요. 제가 아까 우리 MC가 뭐라고 그랬죠? 노래 제목이 뭐라고요? 네, 원동아가씨입니다. 야, 우리 제가 집은 저기 통도사 쪽인데 제가 문화적 노래로서는 고향이 원동입니다. 자, 이게 2022년도에 원동아가씨를 발표해가지고 양산의 많은 축제에 제가 초대 가수로 활동을 하고 있습니다. 삼양문화제 2024년도에도 초대를 받아서 제가 무대에 있었고요. 또 방송도 하고, 얼마 전에는 여러분들이 보셨는지 모르겠지만 TV 조선의 트랄랄라 요랑단의 미스트롯 세븐들하고 같이 방송 녹화도 했습니다. 자, 앞으로 원동 아가씨 많이 사랑해 주시고요. 다시 한번 뭐라고요? 원동 아가씨입니다. 예, 우리 고장의
노래죠. 원동아가씨 많이 사랑해 주세요. 자, 이번에는 미스트롯 우리 친구들이 많이 불렀던 정통 트로트 진성 씨의 내가 바보야라는 노래를 한 곡 보내드리도록 하겠습니다. 저기 나상도 우리 가수 팬들이 많이 오셨는데요. 반갑습니다. 반갑습니다. 네, 제가 아까도 말씀드렸듯이 그 터널랄라 유랑단 녹화할 때 함께 했거든요. 예, 반갑습니다. 우리 나상도 씨께도 응원을 합니다. 자, 내가 바보야 보내드리도록 하겠습니다. 자, 저기 박수도 좀 칠게요. 넌 시우를 적시면서 떠나가는 당신에게 작별의 인사라고 이제 와서 그의 눈물 짓네. 하지 말라 잡아도 사랑한다 말고 이제 와서 무슨 소용이야. 내가 바보야 내가 바보야 잡지 못한 내가 바보야. 넌 시우를 적시면서 떠나가는 당신에게 작별의 인사 이제 와서 후회 울줄이야. 뒤돌아가는 당신 가지 말라 쳐다보고 이제 와서 후회할 줄이야. 내가 바보야 내가 바보야 잡지 못한 내가 바보야. 고맙습니다. 여기 지금 앵콜. 감사합니다. 제가 어디 가서 앵콜을 받는 것보다 오늘 원동에 와가지고 미나리 축제에서 앵콜 받는 게 더 신나네요. 여기 보니까요, 제가 뭐 대충 봐도 한 1000명 정도가 앉아 있는 것 같은데 박수 소리가 5000명 소리예요. 다시 한번 박수 한번 주세요. 고맙습니다. 예, 앵콜 한번 갈까요? 여기 보니까요 젊은 분도 있고 또 연세가 좀 드신 분 있는데 오늘 제가 다음에 부를 노래는 여기 있는 분들의 나이를 한 10년쯤 앞당겨 드리는 청춘을 한번 돌려드리는 노래를 한번 보내드리도록 하겠습니다. 제가 여기 내려갈까요? 내려가가지고 한번 가겠습니다. 자, 음악 주세요. 올려주시고요. 앞으로 나오세요. 앞으로. 자, 앞으로 나오시고.
다시 만들고 떠나야겠지. 여기까지 자꾸는 더 이상 욕심이겠지. 피할 수 없는 운명 앞에 소리 내지 못하고 까만 숫덩이 가슴 안고 삼켜버린 너무 두려워. 이대로 떠납니다. 돌아섰던 이 눈물 속에 우리들의 사랑도 버리고 없다는 물설픈 노래 바람은 어떠시겠지. 피할 수 없는 운명 앞에 소리 내어 울지 못하고 가슴으로 삼켜버린 사랑. 아침이고 너무 초라해. 이대로 떠나니까. 고맙습니다. 감사합니다. 앵콜 하라고요? 선생님. 저 본부석에서 안 된대. 본부석에서 안 된대. 사랑꾼에 노래방 반죽이 없어요. 반죽이. 아 저기서 제가 준비된 게 세 곡밖에 안 돼가지고 이거 반죽이 없어가지고 자 3월 1일 날 제 원동 매화축제에 또 오니까 그때 와서 뵙도록 하겠습니다. 고맙습니다. 감사합니다. 고맙습니다. 3월 1일 날